హాయ్ ఫ్రెండ్స్, ఈరోజు మనం పాలు, టీ పొడి, పంచదార లేకుండా హెర్బల్ టీని తయారు చేసుకుందాం. దీనికి కావలసినవి అల్లం ముక్క, తులసి ఆకులు, మిరియాలు, బెల్లం, ఒక పెద్ద కప్పు వాటర్. ముందుగా ఈ వాటర్ని ఒక గిన్నెలో పోసుకొని వేడి చేయాలి. ఇప్పుడు దీనిలో అల్లాన్ని దంచుకొని వేసుకోవాలి. అలాగే తులసి ఆకులు వేసుకోవాలి. తులసి ఆకులు బదులుగా పుదీనా ఆకులైనా వేసుకోవచ్చు. అలాగే మిరియాలని దంచుకొని వేసుకోవాలి. మరీ ఎక్కువ వేసుకోకుండా 6-7 మిరియాలు అయితే సరిపోతుంది. ఇప్పుడు దీన్ని బాగా మరగనివ్వాలి. ఈ ఆకుల్లోని రసం మొత్తం వాటర్లోకి వచ్చేసే వరకు మరగనివ్వాలి. బాగా మరిగింది, స్టవ్ ఆఫ్ చేయాలి. ఆఫ్ చేసి దీన్ని ఫిల్టర్ చేసుకుందాం. ఈ హెర్బల్ టీ ఆరోగ్యానికి చాలా మంచిది. కోల్డ్, కాఫ్తో బాధపడేవారు ఈ హెర్బల్ టీని తాగడం వల్ల రిలీఫ్గా ఉంటుంది. ఇప్పుడు దీనిలో కొంచెం బెల్లం వేసుకొని బాగా కలుపుకోవాలి. బెల్లానికి బదులు తేనెనైనా వేసుకోవచ్చు. బెల్లం వేసుకొని బాగా కలుపుకోవాలి. అంతే అండి, ఈజీగా హెర్బల్ టీ రెడీ అయిపోతుంది. మీరు కూడా ఒకసారి ట్రై చేసి చూడండి. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, మా ఛానల్ని సబ్స్క్రైబ్ చేయండి.